พระสงฆ์ตี้มีความตั้งใจ๋ทำงานเกี่ยวกับสิ่งแวดล้อมมาโดยตลอด ต้านอาจ๋ารย์ก็บอกว่าเยียะอย่างใดดี เพราะว่าอันสื่อ ก๋านสื่อสารต่างๆ หรือว่าเครื่องมืออุปกรณ์ต่างๆ ก็บ่ค่อยมี เยียะอย่างใดนะ อาตมาก็พยายามประสานงานติดต่อว่าเอาอย่างอี้กั๋นแล้วกั๋น มาออกรายก๋านตวยผมก่อน อนาคตตางหน้าถ้าเกิดว่าต้านอาจ๋ารย์มีความตั้งใจ๋จะทำงานตวยกั๋นแต๊ ถ้ามีเวลาก็จะหาอุปกรณ์สื่อสารต่างๆ ไปหื้อต้านอาจ๋ารย์ได้ดูแลแล้วออกอากาศตวยกั๋น แต่วันนี้จะนิมนต์ต้านอาจ๋ารย์ออกอากาศตวยอาตมาก่อนเนาะ โดยใจ๊คลื่นสถานีวิทยุของอาตมา ก็จะโทรไลน์ไปหาเปิ้นเหมือนกับตี้ได้โทรไปหาครูบาอาจ๋ารย์เหมือนกับทุกค่ำคืนตี้ผ่านมาเนาะ ศรัทธาเนาะ ต้านอาจ๋ารย์สงวน สุปภาโส พระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปาง จะได้มาปบปะกับศรัทธาในวันนี้เนาะ เปิ้นเป๋นประวัติของต้านอาจ๋ารย์เป๋นอย่างใด เดี๋ยวก่อยอู้กั๋นเนาะ เดี๋ยวถามอาจ๋ารย์ แล้วก็จะหื้ออาจ๋ารย์เล่าผ่อสังเขป แล้วก็จะได้ปบปะกับศรัทธาญาติโยมต่อไปเนาะ ก่ำลังติดต่อกับต้านอาจ๋ารย์เนาะ โอ้ ถวายความเคารพครับตุ๊ลุง ชัดเจนดีเนาะ ฟังเสียงผมชัดอยู่ ชัดเจนนะ โอเคครับ อ๋อ เสียงไม่ไปดีเหมือนกันได้ ได้ยินชัดครับตุ๊ลุง ออกอากาศแล้วต๋อนนี้เนาะ ถวายความเคารพตุ๊ลุงครับ ต้านพระอาจ๋ารย์สงวน สุปภาโส พระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปาง วันนี้ต้านอาจ๋ารย์ได้เข้ารายก๋านไปตางคลื่นสีขาวเนาะ 28 สถานีภาคเหนือ ซึ่งก็เป๋นครอบครัวคลื่นสีขาวตี้ต้านอาจ๋ารย์สงวนก็เกยร่วมงานแล้วเนาะ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ต้านอาจ๋ารย์ก็ฮู้จักเป๋นอย่างดี แล้วก็หลวงปู่ดอยกับทีมงานหมู่นี้ก็เป๋นครูบาอาจ๋ารย์ตี้ทำงานกับต้านพระอาจ๋ารย์สงวนมาก่อน วันนี้เป๋นโอกาสดีตี้ต้านอาจ๋ารย์เมตต๋าได้เข้ารายก๋านตวยกั๋นครับ ก็จะขอต้านอาจ๋ารย์ได้แนะนำตั๋ว ได้อู้ได้จ๋ากับศรัทธาญาติโยม แล้วก็จะมอบเวลาตรงนี้หื้อกับต้านอาจ๋ารย์ไปจ๋นเถิง 4 ทุ่มนะครับเนาะ ก่อนจะเถิง 4 ทุ่มประมาณ 3 ทุ่ม 45 เดี๋ยวผมจะเข้ามาร่วมอู้ร่วมเอ่ยกับต้านอาจ๋ารย์อีกครั้งนึ่งครับ ต๋อนนี้ก็จะขอมอบเวลาหื้อกับต้านอาจ๋ารย์เลยเนาะ ถวายความเคารพต้านอาจ๋ารย์ ทักทายกับศรัทธาญาติโยมได้เลยครับ ก่อนอื่นก็ขอนอบน้อมแด่คุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ขอกราบคารวะต้านครูบาอาจ๋ารย์นะ ในตี้คลื่น 28 สถานีเนาะ ตี้ได้ฮับฟัง ตี้มีพรรษานักกว่ากับผมนะ กับผมก็ 31 พรรษานะ โดยเฉพาะในเขตภาคเหนือ ก็ถือว่าเป๋นเขตของล้านนาไทยเนาะ ตี้มีความมั่นคงในพระพุทธศาสนา มีพระสงฆ์องค์ข้าเจ้าเนาะ ตี้เป๋นครูบาอาจ๋ารย์ตี้เคารพนับถือหลายรูปด้วยกั๋นนะ แล้วก็โดยเฉพาะนะ ตุ๊เจ้าก็มีพระมหาเถระ 30 พรรษาขึ้นก็หลายรูปด้วยกั๋น ก็ขอกราบคารวะด้วยความนอบน้อมเนาะ กับผมนี่ก็อาจจะมีความฮู้เล็กๆ น้อยๆ ตี้มาเผยแผ่หื้อได้ฟังกั๋น อาจจะเป๋นก๋านเล่าเรื่องอะหยังต่างๆ นานาในชีวิตตี้ผ่านมา ขอว่า ในดงผ้าเหลืองนะ ก็ขอเจริญพรมายังคณะศรัทธาญาติโยมเนาะ ตี้ได้ฟังรายก๋านวิทยุคลื่นสีขาวเนาะ แต่ก่อนก็เกยออกเหมือนกั๋นนะ ออกตี้เปิ้นมาหล่อเตียนเนาะ คณะศรัทธาญาติโยมก็คงจะไปหล่อเตียนตี้วัดดงโป่งเนาะ โดยเฉพาะต้านพระมหาสมชาติ ชาตปัญโญนี่ เปิ้นก็ประสานงานหื้อ วันนั้นพอดีไปงานศพแม่หลวงปั๋นเนาะ วงศ์ชัย ตี้วัดดงป่ง เปิ้นก็มากราบว่า เออ ขอหื้อตุ๊ลุง อาตมาก็จะหื้อจื้อตวย ตุ๊ลุงสงวนก็แล้วกั๋นเนาะ ตุ๊ลุงสงวนอยู่พระธาตุม่อนเวียง อำเภอเมืองปานนะ จังหวัดลำปาง โอ้ บ่ฮ้ายบ่ดีใผบ่ไปเถิงอะนะ ถ้าคนใดไปเถิงนี่ อาตมาว่า โยมๆ มาดูในศาลากำเน่อ เนี่ย งามนะ เนี่ย เขานึกว่ามันงามเนาะ ก็เลยว่า เออ ตี้จริงอยากจะพักผ่อนนะ ในบั้นปลายชีวิตเนาะ ก็ผ่านชีวิต ผ่านร้อน ผ่านหนาว อะหยังหลายๆ สิ่งหลายๆ อย่าง เดี๋ยวจะเท้าความเนาะ ตั้งแต่เป๋นเณรเป๋นอะหยังมา แล้วก็จะได้เกี่ยวข้องกับครูบาอาจ๋ารย์เนาะ ตี้เปิ้นนักจัดรายก๋านหลายรูปด้วยกั๋นเนาะ ตี้จัดรายก๋านคลื่นสีขาวเนี่ย อาตมาก็ไปเกี่ยวข้อง คงจะเป๋นเพื่อนสาธมิกตี้เกยร่วมบุญร่วมกุศลเนาะ ตี้จะค้ำชูพระพุทธศาสนาเฮาเนี่ย หื้อมั่นคงนะ หมายความว่า เปิดของตี้มันปิด หื้อเปิดออก ครูบาอาจ๋ารย์แต่ละรูปอะ โอ้ มันมีวิชาความฮู้หยัง ค้นคว้าหยัง ตุ๊เจ้านี่มันแปลกเหมือนกั๋นนะ เวลายิ่งแก่ยิ่งก๋านนักนะ โอ้ สะปะสะเปดอะ ยิ่งมีจื้อเสียงสมัยอะนะ ก็ยิ่งมีก๋านนัก ตึงมีเกษียณก็บ่แล้ว ตุ๊เจ้าเนี่ย มันเหมือนจาวบ้านนะ จาวบ้านมีเกษียณอายุ 60 ละ เอา อันเนี้ยปลดวางหมดอะ ตุ๊เจ้าบ่ได้นะ ตุ๊เจ้านี่ต้องทำงานนะ อย่างยิ่งมีจื้อเสียงนะ ขอหลวงพ่อเนาะ ไปงานเจ้ากำ นี่ลอ อย่างอันอย่างอี้นะ หลวงพ่อบางทีก็เหน็ดเหนื่อยๆ อะหยังก็ไปเนาะ ศรัทธาญาติโยมเป๋นผู้อุปถัมภ์พระพุทธศาสนาเนาะ เฮาก็นึกเถิงบุญคุณของคณะศรัทธาญาติโยม ตี้ได้หื้อ ขนาดเปิ้นบ่ใจ้ปี้ เปิ้นบ่ใจ้เป๋นน้อง เปิ้นบ่ใจ้เป๋นหยังสักอย่างนะ เปิ้นก็ยังเอาอาหารมาถวายตุ๊เจ้าเนาะ อาหารอันใดดีอันใดลำ โอ้ หื้อตุ๊เจ้า เนี่ย อย่างประเพณีล้านนาเฮาเนาะ จะขึ้น จะกิ๋นข้าว ข้าวใหม่เนาะ ก็เอาไปถวายตุ๊เจ้าก่อนนะ ไปถวายหื้อผู้ตี้ล่วงลับไปแล้ว จะเป๋นป้อ จะเป๋นแม่ จะเป๋นปู่ย่าต๋ายาย อย่างต่างๆ ก็ทำบุญไปหื้อเปิ้น เนี่ยเป๋นสิ่งตี้สำคัญมากของล้านนาไทยเฮาเนาะ เพราะฉะนั้นตี้ครูบาอาจ๋ารย์ต่างๆ เนาะ อาตมาภาพวันนี้อาจจะสัพเพเหระเหมือนกั๋นนะ สัพเพเหระเกี่ยวกับชีวิตเนาะ เกี่ยวกับชีวิต อาตมาภาพก็ขอแนะนำว่าเป๋นตุ๊ลุงอะนะ แต่ก่อนเป๋นตุ๊ปี้นะ เป๋นตุ๊ปี้ หาน้อยนะ มีก้าตุ๊ลุงนะ มันเลยตุ๊ลุงนำเดียวนะ มัน แล้วกั๋นนะ ตุ๊ลุงสงวน หื้อฉายาว่าตุ๊ลุงสงวนก็แล้วกั๋นนะ เพราะว่าใผก็ฮ้องตุ๊ลุงอะ บางทีพดไปเขาฮ้องตุ๊ปี้ โอ้ ใจ๋ เหมือนกับอายุ 20 ป๋ายนะ อาตมาภาพนี่ก็จะขออนุญาตเนาะ ในก๋านเล่าเรื่องประวัติอะหยังต่างๆ แล้วก็เสริมเนาะ เสริมอะหยังสิ่งละอันพันละเล็ก เฮาก็บ่ต้องไปเครียด ก่อนอาตมาเกย แต่ก่อนมันมีวิทยุชุมชนเนาะ วิทยุชุมชน อาตมาเกยออกตี้ ตอนนั้นอยู่ตี้วังเหนือเนาะ ก็จะออกรายก๋านเปิ้น แล้วก่อนเปิ้นออกสถานีเนาะ เปิ้นอยู่กับตี้ออกอย่างเอี้ย เดี๋ยวนี้มันตันสมัยใจ๊โทรศัพท์ แล้วก่อนนี้ต้องออกสถานี ก๋านได้อย่างใดนี่เนาะ จะออกรายก๋านเขานึกว่าเฮาจะไปเปิดเพลงบ่ บ่ใจ้ได๋ เขาก็บ่เกยได้ยินว่าตุ๊เจ้าออกรายก๋านเป๋นอย่างใดอะ เออ ทีหลังมา อาจ๋ารย์ออกรายก๋าน ปะโต้ วิทยุขายดีขนาดว่า เปิ้น มันดีไปอย่างนะ มันมีใผ ต้องโฆษณานั่นโฆษณานี่ ถ้าบ่โฆษณาเขาก็บ่ได้ตังค์ละ ตุ๊เจ้านี่มันก็หื้อธรรมะธรรมโมเนาะ โดยเฉพาะคลื่นสีขาวเนาะ ว่าเนาะ ตังปี้น้อยสุวรรณเหมือนกั๋นเนาะ ปี้น้อยสุวรรณตี้แม่ขะจานเนาะ นั่นเป๋นรุ่นปี้ของอาตมาภาพ เดี๋ยวจะเล่าความว่ามันเป๋นอย่างใดเนาะ อาตมาภาพนี่ก็ ครั้งก่อนก็บวชตี้วัดแม่ขจาร อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเนาะ แม่ขจารเนี่ย คนก็ได้ มันจื้อมันไปไก๋เหมือนกั๋น แม่ขจารก็เป๋นเมืองเศรษฐกิจ ส่วนมากตี้อพยพไปอยู่แม่ขจารก็มาจากปี้น้องตางเจียงใหม่เนาะ จื้อแม่ขจารนี่มา อาตมาก็บ่เกยไปหันสักเตื้อเหมือนกั๋นนะ ว่าแม่ขจารแม่แตงเป๋นอย่างใดนะ แต่เอาจื้อนั่นแหละมาเป๋นจื้อของแม่ขจารเนาะ ก็เกิดตี้แม่ขจารกั๋นนะ ไอ้ เป๋นเณรดีกว่าเนาะ เอาเป๋นเณรนะ เป๋นเณรสมัยเก่าเนี่ย โอ้ ใผจะเป๋นเณรนี่ยากนะ มันเหมือนเดียวนะ ต้องเฮียน เฮียนทำวัตรเจ๊าอะ ทำวัตรเย็นวะ เฮียนสวดวะ เฮียนตั๋วเมืองกำนะ กะ คะ กะ คะ กิ๋นข้าวกับผมน้ำ ชะยะ ตะ ทะ ทัศนะ เต่า เทา ตั้งไถนา ปะ พะ ปะ พะมะ ปู พัด ไปได้มา เขาว่าอย่างนั้น สมัยเก่า คือมันม่วนมาได้นะ เฮียนตั๋วเมือง จ๋นเปาะ เฮียนตั๋วเมืองยังอ่านธรรมเหมือนกั๋นนะ อ่านธรรมตั๋วเมือง สมัยเก่าเนี่ยธรรมมันมีนักเน่อ ธรรมนิพพานสูตรวะ มหามูลนิพพาน นิพพานสูตร พราหมณปัญหา อุลุงคะ โอ้โห ธรรมมีอานิสงส์สัพพทาน อานิสงส์ประทีป โอ้โห สมัยเก่าเปิ้นเขียนธรรมไว้อะ เปิ้นเขียน โอ้ มันจะพิมพ์เหมือนสมัยเดี๋ยวนี้นะ อย่างเปิ้นว่านะ เปิ้นว่าตลกเหมือนกั๋นนะว่า สมัยเก่าตุ๊เจ้าเปิ้นเขียนธรรม จิตใจ๋เปิ้นเย็นนะ ถ้าเขียนธรรมนี่จะจิตเย็น มันมีสมาธิอยู่ในตั๋วหรอ อยู่ในสมาธิตั๋ว เปิ้นถามว่า พ่อหนาน พ่อหนาน บดๆ มืดๆ เนี่ยหยังฮ้องเนี่ย เขียนธรรมก่ะ ถ้าเป๋นสมัยเก่าเนาะ เปิ้นว่า เขียนธรรมก่ะ นี่นะ นี่ก็คือคนสมัยเก่านี่เปิ้นจะเขียนธรรมกั๋น ธรรมตี้เปิ้นเขียนกั๋นมีหลายผูก ยิ่งธรรมตี้เป๋นอันนั้นซ้ำหนาเมาะ ธรรม อะหยังอะ ธรรมมหาจาพ เวสสันดรชาดกเนี่ย ถามว่า เณรเตศน์ธรรมหยัง ธรรมะที เอาเสียงน้อย เณรนี่เตศน์ธรรมหยัง เตศน์ธรรมกุมารบัล แน่ เสียงก๋าง เสียงละอ่อน บ่เอาเสียงต๋ามละครหรอ ละครของเปิ้นน่ะ ตี้เป๋นอะหยังน่ะ ถ้าอันนี้ เณรนี่ ตุ๊เจ้านี่เตศน์ธรรมหยัง มหาราชก่ะ เอาของพระสญชัย สญชัย สญชัย เปิ้นเอาต๋ามเนื้อเรื่อง โอ้ ละครนี่นะ ถ้าใผเตศน์มัททีกุมารบัลได้เนี่ย โต ไปเตศน์ตี้ไหนนี่นะ โอ้โห มันตึงสตางค์นี่เต๋มย่ำ เต๋มย่ำ เต๋มย่ำอะ ถ้าเป๋นบ่าเดี่ยวนี่ก็เหมือนกับ โอ้โห เทียบกับพระเอกลิเก หรือพระเอกหมอลำเนาะ แต่เขายังมาเอาตางค์ไปใส่แต๊ว่าเนาะ เอามาถวายกฐินเนี่ยมันดีว่า ถวายผ้าป่า โอ้ เอาป้อมแป้ตางค์นะ แปลกเหมือนกั๋นนะเนาะ สมัยเก่านี่เปิ้นจะมีก๋าน ถ้าเณรเดี๋ยวนี้เสียงดีนี่ใค่แป๋งเสียงกั๋นนะ มีเหมือนกั๋นนะ เอาคาถามาแป๋งเสียง สะปะสะเปด อันนี้ก็คือขานสมัยเก่านะ ตี้เณรเป๋นขยมนี่ โอ้ ละอ่อน ละอ่อนนักนะ ตี้วัดบ้านสาเนี่ย วัดตังป้อของอาตมามานะ วัดบ้านสานี่ ก็ฮู้ขยมนี่ตี้มาสมัคร ตี้จะมาเป๋นขยมนี่ จะต้องคัดเอาก่อนนะ ดู บ่าเดี่ยวก็มีอะ ละก่อนมันคนนัก คนนักแต๊ เปิ้นเอาลูกกั๋นนัก แต่บ่าเดี่ยวนี่บ่ใค่เอากั๋นนะ กั๋วตุ๊กว่ะ สมัยเก่ามันกั๋วตุ๊กนะ เลยพระเณรบ่ใค่มีนะ เดี๋ยวเนี้ย มันสูญพันธุ์ไปเป๋นอย่างเป๋นอย่างนะ ตี้สูญพันธุ์ไป อันดับแรกขยม ก่อนนี้ไปสลากนี่นะ ถ้าไปสลากปุ๊บ ขยมมีเป๋นร้อยนะ โอ้ ขยมมีเป๋นร้อย ว่า อ้าว บ่ากองเณรเขาตุ๊เจ้ากิ๋นข้าว ฉันข้าวแล้ว ตุ๊เจ้ามันจะว่ากิ๋นข้าวนะ เปิ้นว่าฉันข้าว บางคนถาม ตุ๊เจ้ากิ๋นข้าวกับหยัง ว่า เปิ้นว่าตุ๊เจ้าฉันข้าว ตุ๊เจ้านี่ก็มีกำคล้ายๆ ราชาศัพท์เหมือนกั๋นนะ แปลเหมือนกั๋น ตุ๊เจ้านอนวัด หรือว่าตุ๊เจ้านอน หรือว่าตุ๊เจ้าจ๋ำวัดนะ ตุ๊เจ้าจ๋ำวัด แต่บ่าเดี่ยวนี้ก็ มันก็ ใผก็บ่ใค่ใจ๊อย่างเต้าใดอะ ตุ๊เจ้ากิ๋น หรือว่าตุ๊เจ้าฉัน นี่ ถ้าเชิญตุ๊เจ้าอะ นิมนต์ นิมนต์ว่ะ เวลาตุ๊เจ้าไปบิณฑบาตนะ บางคนนิมนต์บ่เป๋น ว่าบ่เป๋น บิณฑบาต บิณฑบาตว่ะ เฮ้ย แล้วก็จะหื้อตุ๊เจ้าเข้าอย่างใด เข้าใจ๋นะ บิณฑบาต บิณฑบาตว่ะ แตนตี้อะ นิมนต์เจ้า นิมนต์เจ้านี่นะ นิมนต์ก็คือเชิญ เชิญหื้อตุ๊เจ้าแน่ เชิญตุ๊เจ้า ตุ๊เจ้าก็จะได้หยุด แต่ถ้าว่าบิณฑบาตนี่ มันบ่ใจ้กำอันเนี้ย มันบ่ใจ้นิมนต์ มันบ่ใจ้เจิญนะ บ่ใจ้เจิญหื้อเปิ้นหยุดเนี่ย แต่บางคนนี่ใจ๊กำบ่ใค่เป๋นกั๋น เพราะบ่เกยวัดนะ บ่เกยวัด บ่เกยวาว่า เออ ตุ๊เจ้าเปิ้นใจ๊กำอย่างใด บางผู้บางคนนี่นะ เปิ้นว่าศรัทธามันนักกว่าปัญญานะ ศรัทธามันนักกว่าปัญญาคืออย่างใดนะ ฟังเอาเพลินๆ นะ มันก็ม่วนไปในตั๋วอะ ว่าซื่อๆ เนาะ โอ้ วันนั้นนะ เปิ้นมาขายบ่าเต้าเฮ้ย โอ้ มันก่ำลังมาขายครั้งแรก แตงโม แตงโม คนไทยเรียกว่าแตงโม เฮาว่าบ่าเต้านั่นน่ะ เออ แต่มันแปลกมากนะ ถ้ากระจก คนเมืองเฮาอะ กระจก คนเมืองเฮาอะ แว่นแม่นก่อ สมัยเก่าเปิ้นว่าแว่น บ่ฮู้ว่าจังหวัดอื่นเปิ้นจะว่าอย่างใด ถ้าทั่วไปนี่เปิ้นว่าแว่น แต่เดี๋ยวนี้แว่นนะ มันฮู้จักผักแว่นเนาะ ผักแว่นตี้ว่าเปิ้นเอามาแก๋งกั๋นนะ แล้วผักแว่นนี่เขายังว่าผักกระจกอะ เขายังว่าผักกระจก เออ มันแปลกมากเลยนะ เออ แล้วทีนี้โยมคนนี้นะ มันก็หันบ่าเต้าละ โอ้ วันนี้กูจะเอาเต้ามาถวายตุ๊เจ้าละ ตุ๊เจ้ามาบิณฑบาต ดีอกดีใจ๋ คนเฮานี่เนี่ย อย่างใดเฮาตั้งใจ๋ไว้ก่อนนะ แต่เฮาต้องมีปัญญาด้วยนะ บ่ใจ้ว่าเอากับศรัทธาอย่างเดียวนะ นิมนต์ นิมนต์ตุ๊เจ้า ซื้อเต้ามาแล้วเหรอ ปัดโธ่ บ่ากองมาปุ๊บก็ใส่บาตรเต็มบาตรเลยกะ แต่ตุ๊เจ้าเนี่ยอย่างใดดีนี่ บ่าเต้ามันเต็มบาตรเลยละ เอา ต้องกึ๊ดดีๆ ต้องผ่าพ่องเน่อ เออ ผ่า ผ่าพ่องเน่อ แล้วอันตุ๊เจ้าจะอดนะ ตุ๊เจ้าจะบ่ได้อย่างอื่นนะนะ จะได้เต้าเต็มหมดอะ เดินตุ๊บปั๊บตุ๊บเป๋ไปละ ตุ๊เจ้านะ ไทยบางต๋นไทยจะเดินไปบ่นไปบ่ฮู้เนาะ เดินไปก็บ่นไปว่า เอ้ย นี่ศรัทธาญาติโยมนี่จะได้นี่ จะได้เอาเต้า เอ้ย เฮาจะไปฉันยังไงนี่ ฉันกับเต้าก็ เอาเต้าเข้าเอกอะ กิ๋นกับเต้าไอ้น่ะ ศรัทธาญาติโยมเนาะ บางครั้งบางคราวตุ๊เจ้านี่มันอู้บ่ได้นะ มันอู้บ่ได้บางครั้งนะ ศรัทธาญาติโยมบางทีถามตุ๊เจ้าเหมือนนะ ตุ๊เจ้าฉันได้ก่อ วะ ถามวะ มันต้องไปถามตุ๊เจ้าเน่อ มันต้องถามตุ๊เจ้าอะ ตุ๊เจ้านี่ฉันนี่ได้ ของตี้เปิ้นถวายนะ ตี้ถวายเกี่ยวกับ บางคนก็บักใดบักนั้นน่ะ ตุ๊เจ้าชอบเลตาซอยว่ะ เลตาซอยน่ะ ถ้าไปถามตุ๊เจ้า แล้วบ่ได้ถามตุ๊เจ้านะ ตี้จริงในตู้เย็นน่ะ เอาถวายได้หมดอะ เขาว่าน้ำปานะ ยกเว้นนะ ยกเว้น ยกเว้นเครื่องมึนเมาเน่อ เบียร์จะไปใส่นะ เหล้าจะไปใส่ เบียร์เหล้า หรือว่าของมีพิษไซยาไนด์นะ จะไปใส่เน่อ เดี๋ยวตุ๊เจ้ามรณภาพนะ จะบอก เออ ถ้ากาแฟใส่ได้นะ บีทาเก้นใส่ได้ ยาคูลท์ใส่ได้ กาแฟใส่ได้ นี่ เออ บางผู้บางคนมันเป๋นอย่างนี้นะ คือมันเลียนแบบกั๋นนะ หันคนนั้นใส่อั้น ตั๋วเก่าจะใส่อย่างนั้นน่ะ แน่ ตุ๊เจ้าแนะนำเนี่ยนะ อาจจะว่าแปดจังหวัดภาคเหนือเน่อเนี่ย 28 สถานีนี่ จ๋ำไว้เน่อ ตุ๊ลุงสงวนเปิ้นว่าอย่างนั้นนะ เปิ้นว่าได้ยกเว้นของมึนเมาเน่อ ยกเว้นของมึนเมา ของมึนเมาห้ามใส่ ยาพิษไซยาไนด์ห้ามใส่ แลนเน็ตห้ามใส่ เดี๋ยวจะฆ่าตุ๊เจ้าบ่ได้เลย เนี่ย ก๋านตี้ว่าไปเฮียนหนังสือเจียนจะได้มาเป๋นขยม เจียนจะเป๋นเณรนี่ต้องไปสอบอนุญาสิกโข สอบก่อน ก่อนจะหื้อเปิ้นอนุญาตเป๋นสามเณร ดีอกดีใจ๋ขนาดอะ ตี้ได้บวชเป๋นสามเณรน่ะ โอ้โห มันม่วนอย่างนึ่งนะ ม่วนคือแห่ลูกแก้ว โอ้ บ่าเดี่ยวนี้บ่ใค่มีแห่ลูกแก้วเนาะ มันเหมือนกับหัวจุฟ้าหมู่นั้น เฮาบ่เกยแต่งเนาะ แต่เปิ้นใส่ แต่งเกิดใส่อะหยัง โอ้ เออ มันม่วนอกม่วนใจ๋ เวลาไปปุ๊บ เปิ้นหื้อขี่ม้าเนาะ บางตี้ก็ขี่ม้า สมัยเก่านะม้าเต้นด้วยนะ ม้าเต้นด้วย แล้วก็บางตี้ก็ขี่คอคนก็ได้ ขี่คอคนก็ได้ แล้วก็บางคนก็ขี่ บ่าเดี่ยวนี้เอารถ บ่าเดี่ยวเอารถ ทีนี้ละอ่อนมันหันอย่า มันหันเปิ้นแห่ลูกแก้วม่วนน่ะ เวลาไปนะ ละอ่อนมันบ่เกยหันตางสักเตื้อหรอก โอ้ เวลาเปิ้นคนเฒ่าคนแก่เปิ้นมัดมือนะ เตื้อเอาตางใส่ มันหยังมาม่วนอกม่วนใจ๋เนี่ย เขาเรียกว่ามันเป๋นปีติ มันเป๋นปีติ อยากบวชนะ อยากบวช สมัยเก่าละอ่อนมันนักอย่า โอ้ ทางงานนี่มันม่วนกับละอ่อนก็ไม่กล้านั่นแหละ มันม่วนกั๋น จากนั้นก็ได้บวชเนาะ ตี้วัดแม่กระจาน มีหลวงพ่อนะ พระสุธรรมหรือหลวงพ่อเสาเนาะ หลวงพ่อเสาวัดหนองบัวเนี่ยเป๋นผู้บวช บวชแล้วก็เป๋นเณรนะ เป๋นเณรก็เฮียนนักธรรมปี๋แรก สอบบ่ได้กำ สอบบ่ได้ เปิ้นก็ว่าหันหัวดีหน่อย ส่งไป ต๋อนนั้นก็พระนิคมหรือว่าไอ้ป้อหนานคำอะ ทีหลังเนี่ยนะ เปิ้นก็ส่งไปอยู่ปู๊น ดอยจอมพอเนี่ย ดอยจอมพอของตุ๊ลุงดอยเฮาเนาะ นี่จะเท้าความมาเถิงตุ๊ลุงดอยแล้วเนอะ เออ โอ้ มันหนังเรื่องนี้ยาวมึงเนอะ ถ้ามันจบไปก่อนนี่จะจอมนะ เดือนครั้งละ เดือนละครั้งอะนะ เดือนละครั้ง ไปอยู่ พอดีมันมี เปิ้นมีท่านพระครูพิสารนครกิจน่ะ เปิ้นเป๋นเจ้าคณะอำเภอ อำเภอเวียงป่าเป้า เปิ้นอยู่วัดเฟยไฮ เปิ้นก็อยากจะหื้อในเวียงป่าเป้าน่ะมีมหา ได้เฮียนมหา ได้เป๋นมหานี่ยิ่งใหญ่มากเลย แต่ก่อนมันก็มีบ่กี่สำนักนะ มันก็มีพระบาทตากผ้าเนาะ ตี้จังหวัดลำปูนเนี่ย หลวงปู่พรหมมา พรหมจักโกเนาะ ครูบาพรหมมาน่ะ เปิ้นก็ตั้งใจ๋ในก๋านตี้คนได้ดิบได้ดี ได้เป๋นครูบาอาจ๋ารย์นักเหลือเกินนะ ตี้ได้เป๋นศิษย์ของครูบาวัดพระบาท แล้วก็ไปเฮียนก็ตั้งใจ๋เฮียน แต่โอ้ ต๋อนนั้นอยู่ดอยจอมพอเนี่ย ม่วนขนาดอะ เณรมีเป๋น 50 มหาสุริยนต์ประภัสสโรนะ ตี้เปิ้นลูกจากอุดรธานีน่ะ เปิ้นมาสอน ต๋อนนั้นตุ๊ลุงดอยเฮาก็อยู่หั้นละ อยู่หั้นน่ะ ตุ๊ลุงดอยนี่เป๋นรองเปิ้นนะ เป๋นรองเปิ้น โอ้ ต๋อนนั้น โอ้ ศรัทธาญาติโยมบ้านไร่นาเนาะ บ้านไร่นา เปิ้นจั่งไป คล้ายๆ ว่าตุ๊เจ้านี่เปิ้นบ่หื้อกิ๋นข้าวแลงอะนะ เณรก็บ่หื้อกิ๋นข้าวแลงอะ ถ้าว่าข้าวเหลือเนี่ย เปิ้นจะตักน้ำเนาะ เปิ้นตักน้ำ มันเจริญเหมือนเดี่ยวเนี่ย ตักน้ำ ทีนี้หลังจากตักน้ำแล้วเปิ้นก็จะเอาข้าวหื้อละ เอาข้าว บางคนเป๋นสาวนะ อายเนาะ อายบ่ใค่ได้ข้าวน่ะ เพราะว่าวันพูกเปิ้นก็บิณฑบาตหั้นละ ตะโร ล่นลงดอย เณรก็ตวยล่นลงดอย ปะตะโร อันนี้ก็เป๋นเรื่องตี้เกิดขึ้นนะ มีหั้นครั้ง มันมีเก๊าซาง เดี๋ยววันนั้นอาตมาไปตี้งานเนาะ งานตี้เปิ้นหล่อเตียนเนาะ เฮาไปก่อนเนาะ ไปวันหลังไปกั๋วรถมีตี้จอด ก็เลยไปก่อน ได้หันหน้าหันต๋ากั๋นพ่อง เก๊าซางนั้นยังอยู่นะ เก๊าซางนั้นยังอยู่ โอ้ กวางอะ กวางมันติด ตะโร นักขนาดอะ กวางนะ ทีนี้ท่านมหาสุริยนต์นี่เปิ้นบ่ฮู้จักกวางเนี่ย เปิ้นก็เลยบอก เณร เณร นั้นตั๋วอะไรน่ะ จับมาชนกั๋นดูสิเนาะ ตุ๊ลุงดอยเปิ้นก็เลยห้าม เปิ้นเลยห้ามว่า ตี้จริงเณรมันก็ย่ามกั๋นนะ มันก็จนเหมือนกั๋นนะ แต่ว่ามันบ่ฮู้ มันได้ฮ่อมก่ะ ตุ๊ลุงดอยเปิ้นก็ว่า เออ จะไปเยียะเลย จนกวาง จนกวาง โอ้ ม่วนอยู่ พอดีมาก็เฮียนหนังสือไปเนาะ เฮียนบาลีน่ะ เฮียนบาลีอะ ตะรุโณ ตะรุณี ชายหนุ่มหญิงสาว เถโร เถรี พระเถระ พระเถรี นรโก นาริกา เด็กชายเด็กหญิง อะหยังก็ว่า ปุริโส ปุริสา ปุริสัง ปุริเสหิ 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 ท่องกั๋นไป แล้วก็เฮียน โอ้ มันเฮียนหนักเนาะ กิ๋นข้าวงายเฮียนนักธรรม กิ๋นข้าวตอนเฮียนบาลี เมื่อแลงซ้ำไปเฮียนตางโลกหั้นละ โอ้โห หนักเหมือนกั๋นนะ ตื่นตี 4 เนาะ บิณฑบาตไก๋เนี่ยเนาะ อาตมาภาพนี่ไปบิณฑบาตเถิงสันสลีปู้น กิ๋นเป๋นเณรบิณฑบาตสันสลีเพราะอะใด เพราะใค่ได้ปลาหมึก เอาอย่าง มันเป๋นของเณรน่ะ มันบิณฑบาตไก๋เนาะ ไปเถิงอำเภอ ไปเถิงหยังกั๋นเนี่ย มีระเบียบเรียบร้อยนะ วัดดอยจอมพอต๋อนนั้น พอดีต้านมหาสุริยนต์ ภัสสโร เปิ้นว่าเปิ้นจะกลับบ้าน เปิ้นกลับมาทีหลังก็เลยบาลีก็เลยบ่มีเนาะ บ่มี แล้วทีนี้ก็อาตมาก็เลยเฮียนนักธรรมตรีกับโทก็ตุ๊ลุงเฮาเนี่ย ตุ๊ลุงดอยเฮานี่แหละ เป๋นผู้สอนเนาะ สอบนักธรรมตรีโท ไปสอบตี้วัดสุทธาวาสน่ะ สอบวัดสุทธาวาส ก็ได้ ทีหลังก็เลยกลับมาเฮียนก๋านศึกษาผู้ใหญ่ มาเฮียนวัดวันใหม่ เป๋นเณร เป๋นเณรนี่มันลำบากนะ สมัยเก่าอะ มันต่อสู้ ฉันนี่บ่ต้องกั๋ว จิ้นหันกำแล้วอะ มีก้าน้ำแก๋งน่ะ ก้าน้ำแก๋ง อดทน จ๋นปอเป๋นโรคนิทรา ปะเนาะ อ๋อ จ๋นปอเป๋นโรคนิทรา เณรเขาเป๋นโรคนิทราหลายต๋น เพราะมันขาดอาหาร ขาดวิตามิน อ๋อ ขาดวิตามิน หลังจากนั้นก็มาเฮียนตี้เจดีย์ซาว มาเฮียนก็ แล้วก่อนเณรนี่มันคล้ายๆ ว่าอย่างใด ส่วนมากถ้าตั้งใจ๋เฮียนศึกษาแต๊ก็จะได้ดีนะ เพราะว่าก๋านศึกษามันยังบ่เจริญเต้าใด มาเฮียนเจดีย์ซาวก็เลยจบระดับ 4 เนาะ ก๋านศึกษาผู้ใหญ่ แล้วก็อันนั้นก็เจอหนักเหมือนกั๋นนะ ก๋านอาหารก๋านกิ๋นนี่นะ จ้ำกำหีบกำก็ได้คาบอะนะ ทีหลังก็อยากจะไปต่อภิกษุ แต่ก็มัน ละก่อนนี่วัดมันตุ๊เจ้าเณรมันนัก เต๋มวัด เต๋มวัด ไปติดต่อวัดไหนเปิ้นก็บ่ฮับ เพราะมันเต๋มนะ ในตี้สุดก็ปิ๊กมาอยู่แม่ขจาร ปิ๊กมาอยู่กับแม่ขจาร ก็ได้มาเป๋นเจ้าอาวาสตี้วัดแม่ขจาร 7 ปี๋ สึกขาลาเพศไปเนาะ 8 ปี๋ ทีหลังตี้เปิ้นบวชกั๋นโดยพระอาจ๋ารย์ธรรมสาธิตของเวียงกะหลงนี่ เปิ้นก็บูรณะพระธาตุวัดพระเกิด ก็เลยได้บวชกั๋น 59 รูปเนาะ 59 รูป ก็ได้บวชตี้วัดพระเกิดเนาะ ถัดจากนั้นมาก็ไปอยู่หลายตี้เนาะ ไปอยู่แถวปู้นน่ะ อำเภอห้างฉัตรนะ วัดพระธาตุปางม่วง ไปอยู่กับตุ๊ลุงทองอยู่เนาะ แล้วทีหลังก็ปิ๊กมาอยู่วัดพระเกิดแหม ปิ๊กมาอยู่ดอยแหม ไปอยู่พระธาตุศรีจอมทอง ว่าหวังจะไปเฮียนเนี่ย เกี่ยวกับพระธาตุศรีจอมทอง คือหลวงพ่อพระสุวรรณเมธี เป๋นอาจ๋ารย์ของอาตมาภาพกั๋นนะ เฮียนบาลีแหมเนาะ เฮียนบาลี เปิ้นก็เป๋นศิษย์วัดพระบาทละก่อน จื้อว่าพระครูอาทรสุวรรณโมลีเนาะ เดี๋ยวนี้ตั้งแต่เปิ้นเป๋นเจ้าคุณก็บ่ได้ไปกราบเปิ้นสักเตื้อนะ เดี๋ยวนี้เปิ้นก็มีต๋ำแหน่งคือเป๋นรองเจ้าคณะจังหวัดเจียงใหม่เนาะ จังหวัดเจียงใหม่เนี่ย เปิ้นก็ โอ้ มีความสามารถนะ มีกำอู้กำจ๋าเนาะ หลายสิ่งหลายอย่างด้วยกั๋นเนี่ย ก็ถือว่าเป๋นครูบาอาจ๋ารย์เนาะ ถัดจากนั้นมา หลวงปู่ทองเนาะ ทีหลังนี่เปิ้นเป๋นเจ้าจั้นพรหมเนาะ พระพรหมคุณน่ะ เปิ้นก็หันว่า เอ๊ะ อาจ๋ารย์สังวรเนี่ย ทีแรกจะส่งไปอยู่ตี้แม่ฮ่องสอน มันไก๋ลงไป เลยว่า เออ ถ้าอยู่ตางเจียงฮายเจียงใหม่นี่ก็อาจจะอยู่ เลยเอาไปอยู่สะเมิงก่ะ ปาดโธ่ ปี๋นั้นสะเมิงเนี่ยมัน ปี๋ 42 อำเภอสะเมิงนี่ หนาวสุดหนาวเลยนะ หนาวสุดหนาว หนาวสุดหนาวเลย ตุ๊โร ตื่นตี๋ 4 เนาะ วิหารโล่ง มุงด้วยตองเนาะ ตุ๊โร ละก่อนพระธาตุศรีจอมทอง บ่ใจ้เหมือนบ่าเดี่ยวเนาะ บ่ใจ้เหมือนบ่าเดี่ยวนะ ละก่อนเนี่ย โอ้ หลวงปู่เปิ้นก็เป๋นพระตี้ปฏิบัติดีมากเลยนะ เปิ้นเป๋นพระตี้บ่สนใจ๋อะหยัง เปิ้นอยากจะหื้อปฏิบัติธรรมอย่างเดียวเนาะ แล้วก็ปี๋นั้นน่ะ ปี๋ 42 นะ อาตมาภาพก็จะไปพร้อมด้วยพระเนาะ ไปตี้ใก้วันเกิดเปิ้นน่ะ วันตี้ 19 กันยานะ วันตี้ 19 กันยา ตรงกับใก้วันเกิดของเปิ้นน่ะ ขี่รถผ่านไปกำเดียวอะ ผ่านตี้อำเภอสันป่าตองเนาะ อะหยังคนมุงกั๋นมาหยัง แต่ไปเถิงพระธาตุสีตองประกาศนะ ประกาศด่วนของจังหวัดเจียงใหม่ว่า สารโพแทสเซียมคลอเรตว่าระเบิดว่า ปะโธ่ เกือบไปอะ 10 นาทีอะ 10 นาที อันนี้ก็ไปอยู่ตี้เสมิง ถัดจากนั้นอำเภอเสมิง ก็ได้มาเป๋นทีหลัง พระอาจารย์ธรรมสาธิตว่า โอ้ ก็เลยบอกหื้อจาวบ้านตังอำเภอ ตังบ้านแม่เรียบ วัดพระเกิดบอกว่า วัดพระเกิดเนี่ยต้องนิมนต์ครูบาสงวนเนาะ มาอยู่นะ ถ้าอั้นได้นะ ในตี้สุดจาวบ้านก็ไปฮับตี้พระธาตุป่าม่วง ย้ายจากเสมิงละมาพระธาตุป่าม่วงอะ ทีหลังก็เลยมาเป๋นเจ้าอาวาสพระเกิด 12 ปี๋ 12 ปี๋ ตี้วัดพระเกิดเนาะ ก็สร้างหลายสิ่งหลายอย่างเนาะ วัดพระเกิดนี่เป๋นวัดตี้ครูบาศรีวิชัยเปิ้นมาบูรณะเมื่อ 2469 ถ้า 2468 นี่ขุนวังวรยศนี่เปิ้นสร้างวิหารนะ กับพระเจ้าน่ะ พระเจ้าของวัดพระเกิดนี่จะคล้ายๆ พระเจ้าตนหลวงของพะเยา จากนั้นมาก็เลยปี๋ 55 ก็เลยย้ายมาอยู่ตี้พระธาตุมันเวียงของพระราชจินดานายก เจ้าคณะจังหวัดลำปาง เป๋นคล้ายๆ ว่าเป๋นเจ้าคณะจังหวัดเนาะ แล้วเปิ้นเป๋นคนทุ่งโป่งตี้เนี้ย พระธาตุมันเวียงแล้วก่อนก็ยังว่านั้นน่ะ มันตึงปี๋ไหนก็มีก๋านเผี้ยวอย่างครั้งนึ่งก็อุกเบ้ออุกเบ้ออะ บ่หื้อมีใผกั๋วผีนะ กั๋วผีขนาดอะ เลยมาอยู่ 55 ต๋อนนั้น โอ้ เปิ้นก็มาส่งกั๋นเนาะ น้ำต๋าตกอะ มันเจริญลงไป มันเจริญลงไป ต๋อนนั้นก็เลยมาอยู่พระธาตุมันเวียง ตลอดทุกวันนี้ เมื่อ 55 แล้วมาเถิงปัจจุบันนี้ ก็ได้เต้าใดล่ะ ตั้งแต่ 55 มาเถิง 5 6 7 นี่ก็เป๋น 12 ปี๋เนาะ ก็ได้สร้างผลงานก็คือบูรณะพระธาตุ แล้วเปิ้นบูรณะเมื่อปี๋ 55 56 คือเสร็จ 56 อาตมาก็เลยมาทำลวดลายล้านนาไทยทั่วภาคเหนือเนาะ บ่ว่าจังหวัดเจียงใหม่ บ่ว่าลำปาง บ่ว่าลำปูน บ่ว่าเจียงฮาย เจียงแสนเนี่ย เอาลวดลายต่างๆ มาไว้ตี้พระธาตุมันเวียงหมด นี่ อันนี้ก็คือเขาเรียกว่าตี้ได้มาอยู่พระธาตุมันเวียง แล้วก็อยู่กี่รูป อยู่รูปเดียว ทีแรกอยู่สองรูป พอดีวัดทุ่งโป่งเปิ้นก็เลยนิมนต์ ตุ๊เจ้าเนี่ยมันแปลกกั๋น ถ้าเฮาบ่เป๋นเจ้าอาวาสเป๋นไหนนะ มันจึงมีคนมา มันเหมือนกับสาวเฮ้ย มีคนมาจีบติ๊กๆ อะ ถ้าเฮามีเจ้าของอะ บ่ต้องกั๋ว ใผมาจีบ เออ เดี๋ยวคนนั้นยิ่งเป๋นตุ๊เจ้าตี้มีความประพฤติดีอะ ยังสบายนะ มันจะเป๋นอย่างนั้นนะ ภาคเหนือเฮานี่ก็ดีไปอย่าง ตุ๊เจ้ามันบ่ครบสี่สักเตื้อ มันแย่งกั๋นไปนะ วัดนั้นมีตุ๊เจ้าขอนิมนต์เน่อ ไปอยู่นี่ ไปอยู่วัดนั้นเน่อ เพราะมันบ่มีใผอยู่ ตุ๊เจ้านี่ก็หาอย่างนะ แล้วบางคนก็ว่า ตุ๊เจ้าสบายขนาด แล้วสบายอะ ยังบ่มีคนไปบวชอะ เออ ในคุกนี่เปิ้นปิดนะ เปิ้นปิดประตู๋ไว้นะ มีคนเข้านักขนาดอะ แต่ประตู๋วัดเปิดวันค่ำนะ ตึงบ่ใค่มีใผเข้าอะ ตึงบ่มีใผอะ อาจ๋ารย์ ผมอยากจะมาบวชปฏิบัติธรรมเน่อ มันตึงบ่ใค่มีเฮ้ย อย่างอี้นะ เออ เปิ้นว่า เปิ้นจวนไปวัดเหมือนจวนไปต๋าย จวนไปอบาย ถ้าก่อน ถ้าก่อนเนี่ย ถ้าก่อน ถ้าก่อน เออ ถ้าเป๋นบางครั้งเนี่ย สมมุติว่าป้อแม่นี่นะ บางครั้งเฮาก็ต้องแนะนำเขาตวยนะ แนะนำหื้อลูกหลานเนี่ย ได้เข้าวัดเข้าวาพ่องนะ มันเหมือนมันเยียะกิ๋นน่ะ บางทีมันใค่เยียะกิ๋นนะ ลูกสาวใค่เยียะกิ๋นหรอ ทีนี้ถ้ามันแก๋งผักกาดไปเนี่ย โอ้ มันอาจจะเก็มไปหน้อยเนาะ เฮาตั้งจ่างอู้หน่อยนะ อ้ วันนี้ใผแก๋งผักกาดนี่ ลำขนาดลูกเนี่ย โธ่ แท้ ถ้าลดเกลือออกสักหน้อยนี่ โอ้โห ยอด ยอด แน่ ลูกสาวมีก๋ำลังใจ๋ลอ ใค่เยียะของกิ๋นลอ แต่ถ้าหากว่าเฮาไปว่าแหมกำอะ ใผนี่มาแก๋งผักกาด เนี่ยมาเก็มแต๊เก็มว่า ลูกสาวอะ อ้าว ก็แม่เยียะคนเดียวอะ แม่เยียะคนเดียวอะ เลยบ่ได้นะ เลยลูกสาวเลยบ่ได้จ้วยแม่เนี่ย เหมือนกับเฮาจะไปวัดน่ะ ตางเตื้อเฮามีลูกมีหลานอย่างน่ะ เฮาแจ้งแก้งเมื่อยพ่องกะ เออ วันนี้แม่ไปเน่อ เอาข้าวตอกดอกไม้ เอาข้าวเน่อ ไปวัดกำเนี่ย เปิ้นว่าหื้อค่า หื้อค่าแก่เขา เป๋นคุณธรรม นี่แหละ ถ้าความตั้งแต่ต้นมาเถิงป๋ายเนาะ ต้านมหาเปิ้นบอกว่า โอ้ อาจ๋ารย์ อู้ไปเถิง 9 โมง 45 เน่อ นี่นะ บ่าเดี่ยวนี้ก็ 9 โมง 45 นาทีละ ต่อไปนะ ถ้าอย่างใดอย่างนึ่ง เออ ตุ๊เจ้าสงวนอู้ม่วนเน่อ ก็ติดต่อต้านมหาด้วยนะ ติดต่อต้านมหาว่า เป๋นจะใด มันมีคนมันเกิดมาหลายปี๋ มันตึงว่าเรื่องอะหยังสะปะสะเปน มันมีเรื่องอู้เรื่องอะหยังนักนะ ครับ เออ อาตมาก็ภูมิใจ๋มากตี้ได้เผยแผ่ศาสนาของพระพุทธเจ้า ตี้ได้เฮียนเนาะ ตั้งแต่เป๋นเณร ตั้งแต่เป๋นตุ๊เจ้านะ ก็ได้เกี่ยวข้องกับหลายรูป ถ้าไปเกี่ยวข้องกับหลายรูปก็จะได้เล่าทีหลังหั้น อันนี้มันเป๋นเพียงแต่ย่อๆ บ่ดาย อย่างใดก็ดีเนาะ ก็ ครับ ได้อู้ได้จ๋ากั๋นเนาะ เดี๋ยวต้านมหานี่เนาะ ครับ เออ ได้เวลาแล้วเนาะ ครับผม ครับ โอ้ ศรัทธาญาติโยม วันนี้หลากหลายเนาะ ต้านอาจ๋ารย์ก็ได้แนะนำตั๋ว พอได้ฮู้จักเนาะ ว่าตี้ไปตี้มาเป๋นอย่างใด ต้านอาจ๋ารย์เปิ้นเป๋นผู้ตี้ขวนขวายในเรื่องของก๋านศึกษาตั้งแต่เป๋นสามเณร ศรัทธา จะสังเกตหันว่าเปิ้นไปเฮียนบาลีหลายตี้หลายแห่งนะ วัดอันจอมพอก็ไป มาตี้ครูบาพรหมมา วัดพระพุทธบาทตากผ้าก็ไป แล้วก็ไปตี้ พระบาท จอมทอง ไปเนี่ยนะ พระบาทได้ไปเฮียนนะ อ๋อ เฮียนตี้จอมทอง อ๋อ จอมทองแหละ อ๋อ ได้ครูบาอาจ๋ารย์มาจากพระบาทเนาะ เออ ใช่ ใช่ เปิ้น ใช่ เออ อ๋อ เปิ้นหลวงพ่อสุวรรณเมธีนี่เปิ้น ใช่ เปิ้นมาจากวัดพระบาท อ๋อ จ้ะ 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 แต่ก็ถือว่าเป๋นศิษย์พระบาทเหมือนกั๋นเนาะ เออ เหมือนเดียวกั๋นเนาะ เนาะ ก็ความจริงอาตมาภาพกับต้านอาจ๋ารย์นี่ก็อยู่ตวยกั๋นตั้งแต่เป๋น อาตมาเป๋นปู่จ๋ารย์นะ อาจ๋ารย์เป๋นตุ๊เจ้าเนาะ อยู่ตวยกั๋น ก่อนจะบวชครั้งนี้ก็ไปหาอาจ๋ารย์ก่อนเหมือนกั๋น ได้ปรึกษาหารือ ต้านอาจ๋ารย์ก็อุปถัมภ์มาตั้งแต่เป๋นปู่อาจ๋ารย์วัด ได้ร่วมกิจกรรม ร่วมก๋านร่วมงาน ก็ได้หันภูมิผญาของต้านอาจ๋ารย์มีหลายด้าน ศรัทธาญาติโยม โอกาสต่อไปวันหน้า ถ้าเกิดว่าเวลามันพอดีกั๋น และต้านอาจ๋ารย์สามารถจัดรายก๋านตวยกั๋นได้อีก ก็คงจะนิมนต์เนาะ ในช่วงของต้นเดือน ถ้าครูบาอาจ๋ารย์เปิ้นจัดสรรเวลามาอย่างอี้ ก็จะได้กราบนิมนต์ต้านอาจ๋ารย์มาอู้มาเอ่ย นำสิ่งดีๆ มาแลกเปลี่ยน มาแบ่งปั๋นหื้อกับศรัทธาญาติโยมเนาะ ตลอดไปเหมือนกั๋น วันนี้ศรัทธาญาติโยมตี้ฟัง ปี้น้องตางเจียงใหม่ก็ดี ลำปูน ตางเมืองฝาง ถ้าบ่หลับเต๊อะก้า ก็ว่าหลับแล้ว เมืองฝางนะ เมืองฝาง ตางเจียงฮายนี่หลายพื้นที่เนาะ โดยเฉพาะพื้นที่เวียงป่าเป้า อาตมาเจื้อว่าศรัทธาญาติโยม ลูกหลานญาติปี้น้องเนาะ ก็ของต้านอาจ๋ารย์ตี้เวียงป่าเป้าก็ฟังรายก๋านอยู่เยอะ โอ้ คงจะดีใจ๋ อาจ๋ารย์สงวนออกนะ สู่เขาอี้นะ จะโทรมาวันนี้ต้านอาจ๋ารย์บ่พร้อมสำหรับอันเบอร์โทรศัพท์ตี้ต้านอาจ๋ารย์ เพราะว่าใจ๊เครื่องเดียวแล้วก็ใจ๊ไลน์ ได้สนทนากับอาตมาอยู่ขณะนี้ ฉะนั้นถ้าศรัทธาญาติโยมจะโทร อยากจะอู้จะเอ่ย อยากจะหื้อก๋ำลังใจ๋กับต้านอาจ๋ารย์ พระอาจ๋ารย์สงวน สุปภาโสเนาะ สามารถโทรเข้ามาในเบอร์ของอาตมาได้เนาะ เบอร์ของอาตมา 0808844173 เนาะ 0808844173 0808844173 สามารถโทรมาเบอร์นี้ได้เนาะ แม่น้อยบัวไข วงหาร ถวายความเคารพต้านอาจ๋ารย์ อยู่ในสายอยู่ก่อครับ เจ้า ม่วนดีเฮา เอาเต้าก็วันพูกอะ ฮะ เอาเต้าอย่างใดก่อ เอาเต้าใส่บาตรอย่างพระอาจ๋ารย์ว่าตะกี้นะ อ๋อ เอาใผฮะ เอาใส่บาตรหื้อเปิ้นนะ ไข่โม่ แม่บัวไข่แหก้านี่ฮะ แม่บัวไข่ก้าฮะ แต่ถ้ามาต้องวันพูกก็มา วันพูกมา จะเอาใส่หื้อเต้าอะ อ๋อ ใส่หัวคนเดียวนี่ม่วนดีนะ ครับ ม่วนเหรอ เจ้า อี่แม่ พระอาจ๋ารย์ พระอาจ๋ารย์เจ้า เจ้าแม่ วันพูกมาก้า บิณฑบาต วันพูกไปตางปู๊นอยู่แม่เจ้า เจ้า ไปปู๊น เดี๋ยวโทรบอกหื้อแม่คำปันกับแม่แสนก่อนเน่อ เจ้าแม่ เจ้า สาธุ สาธุ เจ้า สาธุเจ้า เจ้า เจริญปอนแม่ไล ผาบเตจ๊ะแม่ เจ้า กับแม่แสนหันมาหาเจ้า กับท่านพระครูเน่อ เจ้า อี่แม่ เจ้า ท่านอาจ๋ารย์สายหลุดไป เจ้า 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 อี่แม่ จ้า ฟังอยู่ เออ ฟังอยู่เนาะ ชัดเจนดีเนาะ ชัดเจนดีแม่ เออ วันนี้ท่านอาจ๋ารย์บ่มีเวลาเตรียมตั๋วนัก เลยเอาเรื่องอันทั่วไปมาอู้เนาะ ท่านอาจ๋ารย์อยู่ในสายแล้ว เจ้า ปี้น้องตางเวียงป่าเป้าครับ อาจ๋ารย์ เจ้า อ้าว อ้าว เจริญพร ตางเวียงป่าเป้าเน่อ พระครูสงวน ฮะ ฟังอยู่เจ้า ฮะ ฮะ ใผอะ ปี้น้องเวียงป่าเป้า แม่โยม น้องเวียงเป้าเนาะ แม่เวียงป่าเป้า เกยอยู่เวียง อย่างอันนี้ตุ๊ลุงดอยว่านะกะ ว่า เอ๊ะ เวียงป่าเป้านี่ บ่ใค่มีตี้แอ่วแต๊นะ ท่านมหาเจ้า ท่านพระครูเจ้านะเจ้า เจ้า เจ้า เออ อนุโมทนา เอา จะ เอา สายหลุดไปละนะ เอา สายใหม่ สายใหม่ เอา เจริญปอนแม่แสงล่า เกิดกุล เจ้า ฟังอยู่เด้อ ฟังอยู่ ชัดเจนดีก่อ เจ้า ม่วนดีเจ้า หา ม่วนดีกา เจ้า ม่วนเข้าใจ๋ดีเจ้า โอ้ ดี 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 มันมีหลายม่วนอยู่เนอะ คำสอนของท่าน เข้าใจ๋ดีเจ้า ดีพ่อง เจ้า ท่าน เป๋นประโยชน์พ่อง เป๋นประโยชน์พ่องเนาะ เออ ท่านอาจ๋ารย์เปิ้นอยู่พระธาตุม่อนเวียงแม่ ไปสักเตื้อกา เจ้า เจ้า ไหว้สาเจ้า ฟังสาว เจริญพรเนอะแม่เนอะ พี่น้อง เจ้า สะเมิง เจ้า เจริญพร เจริญพรแม่อุ๊ยอิน แม่สาบสะเมิง ท่านอาจ๋ารย์อยู่ในสายแม่ ไหว้สาเจ้า ท่าน โอ้ อยู่สะเมิงกา อยู่นะเจ้า เกยไปอยู่สะเมิงแล้ว อยู่ท่าศาลาแน่ บนนั่นน่ะ เป๋นจะใด เออ แม่ได้ยินก่อแม่อุ๊ยอิน ได้ยินอยู่เจ้า ฟังอยู่ สาธุ สาธุ เออ โอ้ แจ้งต๋าแจ้ง ยังบ่หลับกั๋นนะเจ้า เออ ดี โอ้ ดีละ ดีละ ฟังรายก๋าน ไหว้สา ไหว้สาทุกคน ทุกองค์ ทุกผู้ทุกคนนะเจ้า สาธุ เจริญพรเนอะ อยู่ดีมีสุขเนอะ ขนาดลึกก็ยังฟังอยู่แล้วเนาะ ลึกนะ คนลึกอะ อ้าว สาธุ อ้าว แหมสายจากเวียงป่าเป้า เจ้า อ้าว ไหว้สา อ้าว ท่านอาจ๋ารย์ อ้าว เจริญพร เจ้า เมื่อสมัยนั้นแม่ยังได้หาบน้ำลัดต้งขึ้นบนดอยอยู่เนอะเจ้า แม่หยังเนาะ เออ เป๋นสาวสมัยนั้นเหียก้านี่ ฮะ แม่หยัง แม่หยัง เจ้า แม่นแล้วเจ้า โอ้ หาบน้ำลัดต้ง หมู่ตักตี้บ้านไหลนาเลย ลัดต้งขึ้นบนดอยปู๊นน่ะเจ้า นั่นน่ะก้า นั่นน่ะก้า ละก่อนนะ เฮาเป๋นเณร สาธุ สาธุเจ้า สาธุ เออ เออ ดีละ ดีละ ถ้าจะอายุ 60 ปู๊นน่ะเนาะ ยิ่ง 70 ป๋ายอะเนาะ จ้า จ้า เจริญปอนแม่สุดแก้ว เจ้า กราบไหว้สาเนอะ ท่านพระมหา เจริญพร ท่านพระอาจ๋ารย์เจ้า โอ้ ฟังอยู่เด้อ คลื่น 98.75 วัดห้วยตองสัก ชัดเจนนะเจ้า ชัดเจน แม่สุแก้ว โอ้ ศิลาพร ดีเนาะ สิเตี้ย มันโฮงละปูนเด้อ เออ โอกาสหน้าคุยปะกั๋นแหมเนาะ อาจ๋ารย์นะ โอ้ เออ เออ ธรรมะอย่างดีไปเลยเด้อ เออ ดีละ เจริญพรเนอะ เจ้า กราบไหว้สาเด้อ เจริญพร อยู่ดีมีสุขเนอะ ท่านพระมหา ท่านพระอาจ๋ารย์เจ้า สาธุ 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 เจ้า เจริญพร สาธุ สาธุเด้อเจ้าเด้อ แม่สายทอง เออ เจริญพร อยู่ดีมีสุขเนอะ เจริญปอน แม่สายทอง ธัญญาแก้ว มาหาพระอาจารย์ สองต๋นสององค์นะเจ้า ยังฟังอยู่ ชัดเจนดีเจ้า เจ้า ชัดเจนดีเนาะ เจ้า ดีเนาะ 98.75 เจ้า วัดห้วยตองสัก เจ้า ตี้ไหน 98.75 ห้วยตองสัก เมกะ อ๋อ ห้วยตองสัก เปิ้นบรรยาย โอ้ ถูกอีกกู้กำเลย เออ เจ้า เออ วันหน้า โอ้ วันหน้า วันหน้าจะมีแหมนักเน่อ เจ้า สาธุ สาธุเจ้า กราบไหว้สาเจ้า เออ เออ สาธุ เจริญพรเน่อ อยู่ดีมีสุข อยู่ดีมีสุขนะ อ้าว เจริญปอน แม่ศรีกุล สาวลำปาง มาละ ลำปางอาจารย์ กราบไหว้สาท่านพระมหา อ้าว ท่านพระอาจารย์เจ้า เออ เจริญพร เออ บ้านไหน แม่ฟังอยู่เน่อ ฮะ เขาหายไปเหียแล้วเหรอ ได้ยินอยู่ เออ ได้ยินอยู่ เออ ได้ยินอยู่ ไปหา เออ เจ้า อยู่บ้านหยังอ่ะ ชัดเจนดีเจ้า เออ ชัดเจนดี จ้ะ เออ สาธุ ลำปางก็มี ใจดีเจ้า เออ เออ ใจดี เออ อ้าว เดี๋ยววันหลัง ยินดี ถ้าอาจารย์มีโทรศัพท์สองเครื่อง กำนี้จะม่วนแหมน้อย เออ เจริญพร วันนี้อาจจะคุกคักหน่อยเนาะ สันสลีเวียงป่าเป้าครับ เอ้า สันสลีละคร แม่ฟังอยู่เน่อ เออ กี้ออกสันสลีด้วยเน่อ นิมนต์ต่ออยู่เน่อ นิมนต์อยู่ต่อ อี่แม่จะจ่ายเงินเดือนหื้อเน่อ เจ้า แม่จะจ่ายเงินเดือนหื้อ นึกถึงสันสลีนี่นะว่า เนี่ย ต่อหน่อย เออ ดีแล้ว ดีแล้ว สาธุ เป๋นก๋ำลังใจ๋ แม่ หื้อครูบา แม่มาอยู่เวียงป่าเป้า 2508 อะ 500 หยัง เออ ท่านอาจารย์ ลูกตุ๊ลุงอยู่ ไปมา ไปมา แต่วันนี้อยู่ พ.ศ. หยัง 2512 นี่ โอ้ 12 12 เออ 12 2512 เออ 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 แม่มา 2508 ฮะ หกฝังอยู่เจียงใหม่เว้ย เออ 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 212 ไปอยู่ดอยจ๋อมคอเน่อ เขาเจียงใหม่ เจียงใหม่ ตั๋วอยู่เวียงป่าเป้าเอง เออ ต่ออยู่เน่อ ต่อเลี้ยงต่อเน่อ เจ้า สาธุ คนนิมนต์ต่อ เจ้า บุญ สาธุ เจริญพรเน่อ ให้ก๋ำลังใจ๋นักๆ เน่อ เจ้า เออ เจริญพรเน่อ เดี๋ยวนี้ใค่หื้อต่อแหม 2 ชั่วโมงกั๋นน่ะ โอ้ บ่หลับ แม่นแหละ บ่หลับนะ เอาหมวก ฮู้จักกั๋นน้อยๆ นี่ กะ ตี 1 บ่หลับกะ ให้ก๋ำลังใจ๋นักๆ เน่อ เออ เจริญพรเน่อ อนุโมทนาโตยเจ้า สาธุ เจริญพรเน่อ อยู่ดีมีสุข เออ สาธุเน่อ สาธุ สาธุ อ้าว ศรัทธาญาติโยม อ้าว เจริญปอน แม่ยายพร อันเบอร์โทร นี่ เบอร์โทรเปิ้นหยังก่อ เออ เปิ้นมีจ้ะ เปิ้นมีเบอร์จ้ะ มีเตี้ย ก่ำลังซื้อ เบอร์ เดี๋ยวถ้าเปิ้นมีเบอร์ก็จะ อายุ หน่อยเนาะ เออ เดี๋ยวอาจ๋ารย์ยังมีกำจ่าย ยายพรซื้อหื้อสักเคียงลูก มีละ มีละ ซื้อมาละ แต่มันบ่ได้ใจ๊เดี๋ยว เออ เอาว่าเล่นนะ อย่าไปคิด มีละ มีละ เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลา ใผค้างสายอยู่ ขออนุญาตกำเน่อ เดี๋ยวจะโทรกลับ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ ท่านพระอาจ๋ารย์สงวน สุปภาโส วันนี้ได้เมตตาเข้ารายก๋านกับเฮาเนาะ ก็เวลาเหลือแหม 2 นาที เพราะฉะนั้นจะกราบนิมนต์ท่านอาจ๋ารย์ได้ลารายก๋าน หื้อศรัทธาญาติโยมกำเน่อครับเน่อ กราบนิมนต์เลยครับท่านอาจ๋ารย์ ในที่สุดนี้เนาะ อาตมาภาพก็ถือว่าเป๋นผู้ใหม่เนาะ ในรายก๋านวิทยุคลื่นสีขาวนะ บางครั้งก็มาเป๋นครั้งเป๋นคราวนะ แต่ว่ายังบ่ฮู้จักกับศรัทธาญาติโยมจริงเนาะ แต่ว่าในวันนี้ก็อาจจะมีเรื่องมีราวอะหยัง อาจจะเป๋นส่วนตั๋วเล็กๆ น้อยๆ แต่ก็แทรกด้วยเรื่องต่างๆ เกี่ยวกับของศาสนาพุทธเฮา เกี่ยวกับก๋านปฏิบัติ เกี่ยวกับตุ๊เจ้าตุ๊นายเนาะ ว่าควรจะเป๋นอย่างใดกั๋นนะ หวังว่าโอกาสหน้าเนาะ คงจะมีอะหยังหลายสิ่งหลายอย่าง ตี้เข้ามาเป๋นประโยชน์ ก็เฮาก็ทำจิตใจ๋สบายเนาะ บ่ต้องไปเคียดหยัง คนเฮาน่ะ ทำจิตใจ๋สบาย ทำจิตใจ๋เป๋นก๋างเนาะ ว่าทำจิตใจ๋เป๋นก๋าง ทำหื้อจิตของเฮานี่มันจะสะอาด เฮาจะหลับ ก็มีพระนิพพานอยู่กับตั๋ว ก็คือเฮาบ่กึ๊ดเถิงเรื่องอดีต เรื่องอนาคต เรื่องหยังต่างๆ ฉะนั้นในโอกาสนี้ ท่านผู้ฟังโดย ตี้ได้ฟังรายก๋านนี้ หากว่าท่านมีความมุ่งมาดปรารถนาสิ่งใดเป๋นไปได้ชอบประกอบด้วยธรรมแล้ว ขอความมุ่งมาดปรารถนาของท่านจงสำเร็จผล ปราศจากสัพพโศก สัพพโรค สัพพภัย สัพพอันตรายทั้งหลาย ประกอบด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ อาตมาภาพก็ รายก๋านก็พอสมควรแก่เวลา จึงขอยุติเพียงเท่านี้ ขอเจริญพร สาธุ สาธุ